మెచ్చ జిల్లా కోంపల్లి మున్సిపాలిటీలో వీధి కుక్కలు రెచ్చిపోయాయి. పట్టపగలే పాదచారులకు చుక్కలు చూపిస్తున్నాయి. ఒక్కరోజే 4 కరిచాయి. అధికారులకు ఫిర్యాదు చేసినా పట్టించుకోవట్లేదని అంటున్నారు. ఎప్పటికైనా అధికారులు స్పందించి కుక్కల బెడద నుంచి తొలగించాలని అంటున్నారు గ్రామస్తులు. మాట్లాడుతూ ఉంటాం మేము. ఇక్కడ మూలమైన ఏమైందంటే ఒక డాక్ అనేది కలుస్తుంది. అది దాని గురించి ఎవరు పట్టించుకుంటలేదు. పెద్ద మనిషికి ఇప్పుడు పోతనే కలుస్తుంది. దీని గురించి జిఎంసీ వాళ్ళు పట్టించుకొని చర్యలు తీసుకుంటే బాగుంటుంది. 4-5 మంది కలుస్తుంది సార్. ఇప్పుడే 5 minutes లో 5 మంది కలుసుకుంటారు. పిల్లలు ఉంటారు, ఇంకా అందరూ ఉంటారు. జిహెచ్ఎంసీ వాళ్ళు చర్యలు తీసుకుంటే బాగుంటుందని కోరుతున్నాం. మల్కాజ్గిరి వనపర్తి జిల్లా ఆత్మకూరు పట్టణంలో ఏపీ మాజీ సీఎం నందమూరి తారక రామారావు జయంతి వేడుకలు ఘనంగా జరిగాయి. ఎన్టీఆర్ అభిమానులు ఆయన విగ్రహానికి పూలమాలలు వేసి మిఠాయిలు పంచుకొని జన్మదిన వేడుకలను జరుపుకున్నారు. కార్యక్రమంలో నందమూరి బాలకృష్ణ ఫ్యాన్స్, తెలుగుదేశం పార్టీ తెలంగాణ రాష్ట్ర కన్వీనర్ డి అశోక్ రావు పాల్గొన్నారు. హైదరాబాద్లోని ఎన్టీఆర్